สามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม จังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตี้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ ขอถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยาลักษณ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว คุณโยมยุทธนา จ้างซอ คุณโยมอัญชลี คำกิติ ปี้หมอมัทนา อำพันธ์ แล้วก็ของใผแหมหลายต้าน พอดีอ่านบ่ตัน ต้องขอประทานอภัยตวยเน่อ เอาเป๋นว่าขอต้อนรับทุกท่านเข้าสู่รายก๋านธรรมะในยามเจ๊า รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาฝากฝังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และญาติโยมสาธุชน เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ก็ปะกั๋นวันนี้ อากาศยามเจ๊าสดชื่นแจ่มใส ฟ้าฝนตกลงมา คุณโยมธีรวัฒน์ก่ำลังเข้ามาติดต๋ามฮับชมเน่อ ขอต้อนฮับตวย วันนี้ฝนตกตี้ไหนพ่องจ๊า บรรยากาศมันไม่น่าจะลุกเนาะ บรรยากาศมันน่านอน ก็ต้องขอกราบขอบพระคุณเน่อ ในเมตตาบารมีต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานีคลื่น 96 คลื่น 104.50 คุณโยมทองคำ ทิบงคำ โยมชอนจันทร์ ซอนคำ ก่ำลังเข้ามา ก็ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ ต้านผู้อำนวยการคลื่น 104.50 วัดฝายหิน ต้านพระครูไพศาล พระครูไพศิษฐ์ธรรมโชติ ผอ.ของวัดหนองก๋าย ต้านพระครูสุธีสุตตะสุนทร ผอ.ของคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นต้าน ผอ.ต้อม หรือว่าดีเจต้อม ผอ.ของตางคลื่น CM77 แล้วก็ต้านครูบายังกวง พระครูปลัดสุรเดช ผอ. 96 ตลอดจ๋นหลายๆ คลื่นเนาะ ตี้เมตตาถวายเวลาหื้อกับตางรายก๋าน และขอบคุณอนุโมทนากับญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ ขอบคุณนิ้วน้อยๆ ของทุกท่านเนอะ ตี้หน้าจอเฟซบุ๊ก เข้ามาแล้วกดแชร์เข้าไปสู่ญาติธรรมในกลุ่ม เจริญปอนต้อนรับโยมปี้จงรัก ใจสถาน เจดีย์เก้ายอด เจดีย์ เจริญปอนคุณโยมนวลสิริ หินเขียว ใผเข้ามาแล้วเมตตากดแชร์ตวยเนอะ กดแชร์ ส่งสัญญาณไปในกลุ่ม เปื้อนๆ จะได้ฟังน้ำฟังธรรมกั๋นอย่างทั่วถึงในยามเจ๊า เยียะก๋านไปตวย ทำงานไปตวย บรรยากาศฝนตก ตกมาตั้งแต่ตะคืนละ มาจ๋นเถิงเจ๊านี้ ตี้วังสิงห์คำนี่เนอะ แต่ตี้อื่นบ่ฮู้ว่าตกบ่ตก ใผตกตี้ไหนพ่อง ในเฟซบุ๊ก คอมเมนต์เข้ามาตวย ฝนตก บรรยากาศเป็นยังไงบ้าง บรรยากาศมันน่านอนกั๋นตุ๊ลุง ขี้คร้านลุก เฮ้ย เย็นชุ่ยๆ ก็ ตะวาศพ ตี้ศรัทธาวัดวังสิงห์คำสองศพ สวาดก้นไป บุญนักนี่เนาะ เปิ้นว่าบุญ ตั้งแต่ตั้งศพมาวันติ๊ด มาจ๋นเถิงตะวาวันพฤหัส เผาไปเรียบร้อย ปอกองเผาแล้ว เมื่อคืนมาฝนซัดลงมาจ๋นแผวแม่เจ้านี่ ถ้าเป๋นบรรยากาศแบบนี้ตะวานี่ โอ้โห บ่ม่วนเนอะ ฝนตก ก็เป๋นไปต๋าม เป๋นเรื่องของธรรมชาติเนาะ เฮาอยู่กับธรรมชาติก็ต้องทำใจ๋ เปิ้นว่าฝนจะตก บ่ดีเจื้อใจ๋ดาว มีลูกสาว บ่ดีเจื้อใจ๋มัน มันเหมือนใดตุ๊ลุง บ่ว่าเนอะ ไปถามผู้เฒ่าผู้แก่ปู้นน่ะ มีลูกสาวบ่หื้อเจื้อใจ๋ มันเป๋นจาใดน่ะ เนี่ย ตั้งแต่ดาวเต๋มฟ้า เปล่งแสล่ ก็เดี๋ยวลงมาสว่า สว่า สว่า บ่ใจ้ว่าดาวเต๋มฟ้าฝนมันจะบ่ตก บ่ใจ้ มีลูกสาวจะไปเจื้อใจ๋มัน ก็อันนี้เป๋นได้หมดเนอะ ตุ๊ลุงบ่มีลูกสาว มีก้าลูกบ่าว ก็วันนี้ตั๊กตายกั๋นปอควรเนาะ หื้อเวลากับตังสาระก่อน ฟังน้ำฟังธรรมกำเดียวก็ตั๊กตายกั๋นหน้าไมค์ ญาติโยมตี้เข้ามาตังเฟซบุ๊ก ถ้าจะอู้จ๋าตังหน้าไมค์ก็จดเบอร์ไว้ โทรศัพท์เข้ามาร่วมในรายการได้เนอะ 081 783 6540 081 783 6540 โทรศัพท์เข้ามาร่วมในรายการ ต๊ายรายการได้เนอะ ประมาณ 4-5 นาที หื้อกำลังใจ๋ซึ่งกั๋นและกั๋น ขอน้อมถวายการต้อนรับต้านเจ้าพระครูปลัดวิมลวัฒน์ ตุ๊ปี้โจ สักวันจะไปลักผักเปิ้นเนอะ เพราะเปิ้นปลูกผัก แวดวัด บรรยากาศในวัดพวกจ๊าง ครึ้ม เย็นสบาย มีเหมยเทียมตวย ใผใค่หันก็ไปแอ่วเปิ้นเนอะ วัดพวกจ๊าง อะหยัง พวกจ๊างยวงเงินนี่ก่ะ แต่ก่อนเปิ้นฮ้องพวกวัดจอกป๊อก ก็ไปแอ่วไปชม ไปหื้อกำลังใจ๋กั๋นได้เนอะ ตลอดจ๋นตี้วัดเจดีย์แม่ครัว หลวงป้อต้านพระครูเปิ้นก็แป๋งกุฏิ แป๋งโฮงใหม่งาม ตุ๊ลุงจะว่าฮู้ ตุ๊ลุงหันในเฟซเนอะ ยังบ่ได้ไปแอ่วผ่อของจริงเตื้อ ก็เกือบจะแล้วละ ตี้วัดพวกจ๊างเปิ้นก็แป๋งเจดีย์ แป๋งพระธาตุ เปิ้นก่ำลังบูรณะพระธาตุอยู่ ก็ไปฮ่วมบุญกุศลตวยต้านเจ้าได้เนอะ เปิ้นปลูกผักสลัด ปลูกสะปะ แล้วก็ไป ปอเปิ้นมีโยมตวยนะ พอแต่ละวันแต่ละวันคนนั้นถวาย แต่ละวันแต่ละวันคนนี้ถวาย ตี้วังสิงห์คำดักปิ้งเนอะ ต้านพระครูเนอะ ตะวาก็ฉัน ตะวานี่ยังแควนหน่อย มีงานศพ วันนี้ถ้าเจอน้ำพริกน้ำปู๋นะ ฝนตกอิ่มไปนะก็กิ๋นนอน กิ๋นหยังก็กิ๋นก็ฉันกั๋นไปเนาะ เจริญปอนคุณโยมวาลี อินทกุลเนอะ ก่ำลังเข้ามา เอาละเนาะ เวลาก็ล่วงเลยมาต๋อนนี้ 6 โมง 15 นาทีละ ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฮับสิ่งตี้เป๋นมังคละมงคลในยามเจ๊า แล้วก็เดี๋ยวค่อยมาอู้กั๋น วันนี้ก็ฟังกั๋นต่อในเรื่องของมโนราปิ่นแก้ว ก็เตสน์จบไปในผูกตี้สาม วันนี้จะขึ้นผูกตี้สี่ เรื่องราวของมโนราปิ่นแก้วในต๋อนตะวา หลังจากตี้ป้อพญาเจ้าเมืองอติจวงศา ได้มอบหมาย หรือว่าได้มอบราชบัลลังก์หื้อกับสุทธนะกุมาร หรือว่าพญาสุทธนะ ใหญ่หน้ากล้าบานไปศึกษา วิชาความฮู้เพิ่มเติมเสริมผญาปัญญา ปอตี้จะปกครองบ้านปกครองเมืองได้ ก็ป้อแม่ก็มอบราชบัลลังก์หื้อ ซึ่งเจ้าสุทธนะก็ปกครองบ้านปกครองเมืองอุตระ ด้วยความผาสุกร่มเย็น เจริญปอนต้อนรับปี้หนานใหม่เน่อ จักรพันธ์ ปี้หนานจักรพันธ์ โอ้ ดีละ นึกว่า โอ้ เปิ้นออกไปแล้ว ถ้าบ่ได้ฟังธรรมแล้วเนี่ย ยังอาลัยกึ๊ดเติงหากั๋นอยู่ เสียงธรรมเน่อ เป๋นก๋ำลังใจ๋หื้อปี้หนานเน่อ ขอหื้อฝ่าฟันปัญหาอุปสรรคต่างๆ ประสบกับความสุขความเจริญในชีวิตของคฤหัสถ์เน่อ มโนรา ปิ่นแก้ว หลังจากตี้เจ้าสุทธนะกุมารได้ปกครองบ้านปกครองเมืองด้วยความร่มเย็นเป๋นสุข โดยทศพิธราชธรรมมา ย้อนกล่าวเถิง มีแหมเมืองนึ่ง ซึ่งพญาเจ้าเมืองคนนี้แตกต่างกับสุทธนะ นั่นก็คือเมืองปัญจนคร พญาเจ้าเมืองจื้อนันทราชราชา อันนี้ไม่สนใจ โควิดจะมากูก็ไม่สนใจ อันนี้อู้เล่นบ่ได้เนาะ พญานันทราชนี่ ปกครองบ้านปกครองเมืองบ่เป๋นหลาย เพราะมัวแต่สุราเคล้านารี เอาก้าความสุขส่วนตั๋ว บ่หันความสุขของคนอื่น แล้วก็ บ้านเมืองก็ฮ้อนฮ้าย มีแต่เรื่องมีแต่ราวสะปะสะปันเกิดขึ้น จาวบ้านจาวเมืองก็เริ่มเคียดแค้น ฝนก็บ่ตก น้ำก็เหือดก็แห้งไป แต่ว่าเตสน์เตสนามาเถิงตี้นี้ วันนี้ก็มาฟังกั๋นต่อว่าระหว่างสองเจ้าเมือง สองเมืองนี้ จักเป๋นจาใด จะประสบปัญหาหยังกั๋นต่อไป ก็ฝากไว้ตวยเน่อ ปี้หนานจักรพันธ์ พุทธวงศ์ เปิ้นบอกกราบนมัสการต้านพระครู สาธุเน่อปี้หนานเน่อ ว่างๆ ก็มาแอ่วหาตี้เจียงใหม่เน่อ ญี่ปุ่นเปิ้นฟังจากตางลำปาง เจิญสาธุชนญาติโยมติดต๋ามฮับฟังเน่อ มโนราปิ่นแก้ว ในผูกถ้วนตี้ 4 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจาลานกรา จาตกะ จาตกะกาละโต ทุกขเวทนัง ละภิตวา ปาหุจุเร สะมาเนวะนัง นกรานิ คมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด จักใค่กล่าวจี๊ หื้อฮู้ถี่ต๋ามมีบัดนี้แลนา เตจะนา อันว่าคนตังหลายมวลหมู่ อันมีอยู่ในเมืองปัญจลนคร ต่างอาทรโศกเศร้า เหตุว่ากั้นข้าวยากน้ำ อาหารเสี้ยงซ้ำวำวาย ตุ๊กข์ยากหลายเหลือแหล่ บ่เว้นแว่คนใด โจ๋รมารภัยห้าวหาญ ต่างก็มาตื้นยาเจ๋งกั๋น ไล่แต่งฟันผาบสู่ บ่หอนฮู้เป๋นภัยกั๋น คนใดอาจกล้า บ่มีภัยมาต้าต่อโจ๋ร ส่วนหมู่คนใหญ่น้อย อันว่าแห่ง อันแห่งตกถอย ถอยหนีตุ๊กข์เคืองขีลำบาก ก็หนีจากเมืองตน ดันภัยโสน ป่ากว้างข้ามต้าตั้งดงไพร ไปอาศัยแหล่งหล้าแห่งเมืองฟ้า อติจวงศา มีนำนาหลายหลาก คือมีมากเป๋นแสน เต๋มเขตแดนกว้างใหญ่ ต่างสมมักใฝ่ใจ๋หมาย เหตุข้าวน้ำหลายบ่ผ่อน มีจุบ่อนอาณา บ่เคืองกาต่ำก้อย อยู่จื้นจ้อยคืนวัน ดังกำไขปัน แต่ไทยสอนบอกไว้ อาใค่จะไข ว่าน้ำเย็นในป๋าก็ไหลค่อน น้ำตี้ไหนฮ้อนป๋าก็ป้ายหนี ดังเจ้าปุรี นั้นเล่าผู้เป๋นเก๊าเจ้าเมือง กันมีศีลเรื่องบ่ขาด บ่ประมาทตางธรรม เว้นตางดำกู้เจื้อ ใจ๋ใฝ่เอื้อตางดี เจ้าปุรีไพร่น้อยต่างก็อยู่จื้นจ้อย เจยบานสุขสำราญค่ำเจ๊า กันเต้าเจ้าเมืองใด เมืองใดบ่มีศีลใสห้าแปด มากดแขวดฮักษา เมืองนั้นนาย่อมเอาไม้จุมไพร่ไต้เครื่องขี ตุ๊กปามีไม้เอาได้โศกเศร้าเครื่องกา จุมศรัทธามวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ฟังแล้วจ๋ำจื้อไว้ว่าคนโลกไต้ญิงจาย กันผู้ใดหมายกดแขวด มีศีลห้าศีลแปด ฮักษาเอาธรรมาจ่องหอย เตียนบ่ต่ำก้อยอันใด ได้สุขในจาตินี้ดังกล่าวจี้ไขปาน กันดับขันธ์ม้วยม้างจากโลกกว้างหน่อเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรีแลนา โสตราจาอันว่าพญานันตราชผู้ห้าวหาญอธรรม กันหนานำฮู้ข่าวว่าคนเฒ่าๆ ญิงจายต่างก็ผันผายสะสู่แล่นไปอยู่แดนไกล ก็มีใจ๋โขดกล้าแก่ไพร่ฟ้าเจ้าเมือง ใจ๋ขี่เครื่องบอดแล้วก็เรียกอำมาตย์แก้วต่างต๋า เข้ามาหาต้าวราชแล้วโอกาสกำไปว่าเป๋นสันใดนั้นไส้ คนน้อยใหญ่ปุรี ปากั๋นหนีไปสู่ในตี้อยู่เมืองเขา เมืองบ่เหงาหมองเป่า บ่มีหนุ่มเฒ่าญิงจายนั้นจา เมื่อนั้นอำมาตย์เก๊าผู้ใหญ่ก็น้อมไหว้ทูลสาว่า ข้าแด่มหาราชะเจ้าต๋นเป๋นเก๊าปุรี เหตุเจ้าเมืองหนีไปนา ไปอยู่กับเจ้าฟ้าอติจวงศา คงปาดลาเต้าเจ้าบ่หมุนเศร้าเครื่องขี ข้าวเปือกมีหลายหลาก ข้าวสารมากเหลือต๋า คนอนาถายากไร้บ่ห่อนได้ซื้อกิ๋น จ๋ารสดินและน้ำดีพร้อมพร่ำเสมอกั๋น เหตุฝนผันย้อยหยาดตกบ่ขาดสุดปี๋ ลูกไม้มีหลายแหล่ เงินคำแพร่เหลือหลาย คนญิงจายตั๋วนาต่างได้ก๊าขายของ พ่องก็ป๋องฝ้ายหูก พ่องก็ปลูกครัวยา กระตำนาและหื้อมีพร้อมไขว้หลายอัน เขาปากั๋นบ่คร้านยังอาก๋านจุด้านมวลมี ตางขยันดีจุผู้ จึงได้อยู่เจยบาน แถมประก๋านนึ่งใส่เมืองต๊าวไทยปุรี ยังมีบุคคลณีใหญ่กว้าง มีสัตว์อยู่สร้างนำนา จุมปู๋ป๋ากุ้งนิ้วล่าสอดเสียว จมฟองในสระหนองนั้นเล่า มีนาคอยู่เฝ้าฮักษา จื้อจุมปูจิตาหาต๊าวราช โดยเตจะอาจฤทธีคงปุรีต๊าวไทย บ่มาดไหม้เครื่องเข็ญ แผ่นดินเย็นตั๋วห้อง ฝนตกต้องสุดปี๋ ข้าวน้ำมีบ่ขาด ประชาราษฎร์ญิงจายต่างพลันไพร่ไปไก๋ นบน้อมไหว้ปู๋จา ยังนาครานั้นเล่า เมืองเต้าเจ้าหอใจ๋ จิ่งเรืองรายจื้นยาว พับแผ่นดาวปุรี ในน้ำมีปู๋ป๋า ในต้งในนามีข้าว คนหนุ่มเฒ่าเย็นใจ๋ บ่มีใผเอาไหม้ได้ยากไร้ เหมือนเมืองเฮา เขาจิ่งก่วงเมาไปสู่ ละเมืองอยู่เย็นวอย เป๋นดั่งปอยอันห่างเมือง ปอว้างมองผ่านแลนา เมื่อนั้นเต๊าผู้บ้านนันตราชก็ถามอำมาตย์เตียมใจ๋ ว่าจักเยียะสันใดนั้นไส้ หื้อนาคะบ่วงไท้วำวาย หื้อคนญิงจายมวลหมู่ปิ๊กมาสู่เมืองเฮา ดั่งเป๋นเต๊าแต่ก่อน บ่หื้อหย่อนสักอันนั้นจา เมื่อนั้นอำมาตย์เตียมใจ๋ ผู้ใหญ่ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า อันเป๋นอันว่านาคตั๋วนั้นเล่าอาจกล้า บ่อาจจักฆ่ามันต๋าย เหตุเตจะมันหลายเหลือแหล่ บ่อาจแป๊ตั๋วมันดั่งข้ากึ๊ดหันนั้นเล่า ควรพญาเจ้าป่าวฮ้องไปทั่วห้องปุรี ว่าผู้ใดมีมนต์เวท สัตรเปตคาถา จักอาสาผาบได้ยังนาคใหญ่บาดาล เงินคำขานผ้าผ่อนจักยื่นต้อนยอปาน เป๋นรางวัลบ่จ๊า ต๋นเจ้าฟ้านันตราช ฟังอำมาตย์ทูลสาร ก็มีใจ๋บานบ่เศร้า จึงหื้ออำมาตย์เก๊าเตียมใจ๋รีบเร็วไว อย่าจะบอกไพร่ฟ้าบัดเดี่ยว อำมาตย์เร็วไวว่องรีบป่าวฮ้องจาไข สัญญาไปโอกาสประจานาราชญิงใจ๋ กั๋นฮู้ก๋ำหนดหมายบ่จ๊า ก็รีบเฉพาะหน้ามาสู่ในตี้อยู่โรงก๋าน เสียงเนืองนั้นอดเอาเต๋มตั๋วเต๊า โฮงหลวงคนปันปวงใหญ่น้อย กั๋นเขาฮู้ถ้อยกำหมาย ต่างกั๋วต๋ายมวยมางตี้สละกว้างวังทาน กั๋วนาคบัว กั๋วนาคะบาดาลเกี่ยวกอด บ่ได้รอดขึ้นมาตี้นั้นนา ยังมีพราหมณ์ผู้เฒ่า มาก้มเกล้าอภิวัน ว่าตั๋วแห่งมันองอาจ มี 10 ปราสาทคาถา ขออาสาไปฆ่าตัดหัวนักกล้าบาดาล เต้าผู้บานนันตราช ฟังพราหมณ์โอกาสจาไข ก็มีใจ๋จื้นจ้อย จึงกาจากล่าวถ้อยว่าดี ดีแล้วใค่ว่าตี้โอกาส หื้ออำมาตย์เตียมใจ๋ รีบเร็วไวตกแต่งยังของปิมแป๋งปู๋จา หื้อพราหมณายาจา อำมาตย์กล้าผู้ใหญ่ก็รีบแต่งไว้บัดเดี่ยว ก็มีหั้นแลนา กั๋นกาละควรมาไขว่ พราหมณ์ผู้ใหญ่บาปนา ก็จะอำลาเจ้าฟ้าสะปายดาบกล้าเตียมใจ๋ ตังของใจ๊หลายอันลงห่อจันทน์ผาสาท รีบเร็ววาดเตียวตาง ดันดงขวางซื่อนา บ่แวะกว่าไปได้ เข้าดงไพรจะใจ๋ข้ามดอยใหญ่ผาจันทน์ ได้ 20 วันบ่เศษ ก็รอดสู่เขตสีมา แห่งเต้าอธิจาวงศา ยศอาจยามตะวันปาดป่ายดอย จากลับเหลี่ยมน้อย หินผา พราหมณาผู้เฒ่าเตียวไต่เต้าหิวแลง อดใจ๋แข็งเตียวสอด ก็ไปฮอดหนองน้ำอันกว้างสะล้ำสุดต๋า โจจุมบุปผาดวงดอก มีตุ๊กขอกใหญ่ใหญ่ พราหมณ์ก็เตียวไปตี้ไก๋ ฮิมฝั่งน้ำใหญ่ทารา พราหมณากึ๊ดพร่ำว่าหนองน้ำกว้างล้ำนี้ใส ตี้มีนาคใหญ่บาดาล อันเต้าผู้บานนันตราช หื้อกูมาปาดฟันคอ เอาหัวนาคสบตั๋วนี้ไปสู่ตี้ปุรี รางวัลมีบ่ไร้ กูเตี้ยงใจ๋บัดเดี่ยว มันคะนิงเหลียวคะค้อย มีใจ๋จื้นจ้อยเจยบาน ก็เอาครัวขานเครื่องใจ๊ วางปืนไม้เฟยหนา แล้วพราหมณาบาปใบ้ ก็นุ่งผ้าใหม่ผืนขาว สมเปิงเป่าสะอาด แล้วเอาผ้าปาดยางเหนือบ่า กั๋นจักว่าปู๋จา ก็เอาบุปผาดอกไม้ วางใส่ไว้เหนือขัน รีบเร็วปันก้มเกล้า ระนึกเถิงกุณเจ้าอาจ๋ารย์ แล้วสวดมนต์คันวิเศษ สัตตเปตคาถา อันเฮียนมาแต่ไทย แล้วเป่าใส่ลงหนอง โดยใจ๋ปองหยาบจ๊า หมายเอาหัวนาคกล้าบาดาล ไปหื้อผู้บานต้านเต้า ผาบแผ่นดาวปัญจลนครนั้นแลนา ตัสมิงคะเน ในขณะนั้นเล่า กั๋นว่าพราหมณ์บาปเศร้าปาลา สวดคาถามนต์ใจ๋ เป่าลงไปในเขตสระหนอง น้ำก็ตีฟองปุ้มเปือก เฟือนเยียะเยือกไปมา น้ำขุ่นนำหนากำเศร้าไปทั่วเต้ามหานตี พราหมณ์กาลีหยาบจ๊า หมายจักฆ่าพญานาค ตัดหัวลากเอาไป เต้าหมายใจ๋ใคร่ได้รางวัลใหญ่กับตั๋ว บ่ฮู้กลัวยังบาป แม่นว่าพราหมณ์กล้าหยาบปาลา จักสวาดคาถาวิเศษ ตั้งมนต์เปตเวทเปียงใด น้ำจักเฟือนไหว ยะย้อนตี๋ฟ้องปั่นไปมา ก็ยังบ่นาผาบได้ ยังนาคใหญ่บาดาล เหตุว่ามนต์คานกูลใหญ่ จะบ่ได้ใส่ตั๋วยา อันมีในดงนาป่าเศร้า กั๋นพราหมณ์เฒ่าคะนิงหมาย ก็รีบผันผายบ่จ๊าเข้าไปสู่ป่าดงนา เปื้อแสวงหายาดีต๋ามดงรีป่าไม้ก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นเล่า นาคราชาเจ้าบาดาล พงสำราญอยู่แล้วในผาสาทแก้วปุรี กั๋นต้องมนต์นาตีนั้นใส่ แห่งพราหมณ์บาปใบ้ปาลา ก็มีก๋ายาเอาฮ้อนนักหน่วงคอนเหลือหลาย เต้าคะนิงหมายกึ๊ดใฝ่ว่า บ่ลางคนน้อยใหญ่โลกี๋ กึ๊ดบ่ดีหยาบจ๊า ป่องจักฆ่าตั๋วกู หรือจุมป๋าปู๋เต่าน้ำ จักเข้พร่ำมังกร งูเงือกงอน ขอดงิ งอดงิ้ว อันล่าสอดเสียวไปมา ใจ๋ปาลากระหยาบ จักมาผาบตั๋วเฮา หื้อมองเหงาเอาไม้ หื้อเฮาได้เคืองกา นาคราชากึ๊ดแล้วก็กลาดแคล้วผายผันจากหอจันทร์ตี้อยู่ออกมาสู่เมืองคน ก็เนรมิตตนบ่จ๊าเป๋นดั่งคนโลกลามนุษย์สา มีก๋ายาบ่เศร้า เป๋นดั่งเต๊าเจ้าปุรี แล้วนั่งอยู่ดีจิ่มข้าง หิมสละกว้างวังธาร ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงพรานป่าเศร้าจื้อปุตตกา มีเก๊กหาบ้านจองอยู่ในเขตห้องดงรีแห่งภูมิต้านเต๊า ผาบแผ่นดาวอติจวงศา อันว่าพรานดงหนานั้นใส่ เซาะสอดไล่กวางฟาน กั๋นดันดงด่านสอดลา บ่หันสัตว์ป่าดงไพร ก็สงสัยแต่เล่าว่าสัตว์ป่าเศร้าดงตัน ดั่งตังวันแต่ก่อนก็มีบ่ผ่อนเหลือหลาย วันนี้หายกว่าจ้อย พรานกึ๊ดถ้อยในใจ๋ว่า บ่ไกลไก๋ไปนา ยังมีสละกว่าใหญ่กว้าง ย่อมมีสัตว์อยู่สร้างนำหนา ควรไกล้กล้าไปผ่อ หื้อแจ้งต่อต๋าต๋น พรานไพศาลบ่จา รีบดันกว่าเตียวไป บ่นานเต้าใดก็ฮอดสู่ยังตี้อยู่โบกขรณี พรานดงรีหิวหอดก็ยังจอดบัดเดี่ยว ตี้ปื๊นไม้เขียวฮ่มกว้าง หิมต้าตางวังธารก็มีหั้นแลนา ตะตา ในกาละนั้น พญานาคอันนามาจากบาดาล ย้อนต้องมนต์ขันกุณใหญ่แห่งพราหมณ์ พราหมณ์บาปใบ้ปาลา ก็กลับก๋ายาเปตนาเป๋นเจ้าโลกลาเมืองคน แล้วนั่งอยู่หนแจ้งใต้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ ละเสี้ยงขาดตัณหา ส่วนว่านครานั้นไซร้ ก๋านกลับเปตได้เป๋นคน ก็มีตั๋วต๋นบ่เศร้า เป๋นดั่งเต๊าเจ้าหอจันทร์ กั๋นเต๊าเล็งหันพรานป่า นั่งอยู่ต๋าวังทาน เต๊าก็บันดาลกึ๊ดสอด คะนิงรอดยาวไกล ว่าเป๋นใผนั้นไซร้ นั่งอยู่ไกลวังวน หรือว่าคนโลกลาใจ๋หยาบจ๊าปาลา หมายจักมาผาบสู่ หื้อเฮามูบมู่วำวาย หรือหมู่ญิงจายโลกลา แอ่วป่าไม้ดงนา หลงตางมาฮอดนี้ บ่ฮู้ตี้ตางใด หรือครุฑดงไพรกล้าหยาบ ใคร่กั๋นกาบตั๋วเฮา แสร้งก๋วงเมามาสู่ในตี้อยู่ดงราม ควรจะถามกล่าวอู้ หื้อได้ฮู้ต๋ามมี นาคนาคีบ่จา ก็จะเพาะนาไปหา แล้วไขขีญา โอกาสเป๋นบทบาทบาลีว่า กุโต นุตตัง กัสสเตีย กัสสิติ รุทธกะ ปาลา อาวุธหัตถา อาวะโต สตัง ดังนี้เป๋นต้นว่า ดูรารุทธกะ มานวะหนุ่มเนา ดั้นป่าเซาหน่อดงรี ถืออาวุธมีเครื่องฆ่า ล่าสอดป่าดงไพร อยู่เมืองใดจุ่งกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ มโนราปิ่นแก้ว ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็โป่งวางไว้แต่เต้าอี้ก่อนเนาะ โอ้ ต้านเจ้าสิทธิชัย ก็ถวายก๋านต้อนฮับเนาะ ตลอดจ๋นปี้อ้ายสุนทร แล้วก็หลายต้านตะกี้ ต้านได้ตั๊ก ก็เดี๋ยวก็ไปตั๊กมะลูนเนาะ มโนราปิ่นแก้ววันนี้ ลำดับมาเถิงผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง เรื่องราวเริ่มเข้มข้น เรื่องราวเริ่มม่วนขึ้นแล้วเนาะ หลังจากตี้สุทัณณะปกครองบ้านปกครองเมืองได้ด้วยความร่มเย็นเป๋นสุข ส่วนแหมเมืองนึ่ง พญานันตราช หันจาวบ้านจาวเมืองหนีละบ้านละเมืองไปเปิ้งปะอาศัยเมืองของ เมืองอุตระของพญาสุทัณณะ ก็มาเคืองใจ๋ว่า เอ๊ะ เป๋นจาใด คนหยังไหลออกบ้านออกเมืองเฮาไปโละโละโละ ก็ปรึกษาอำมาตย์ตังหลาย อำมาตย์ตังหลายก็มาบอกว่า โอ้ บ้านเมืองเฮามาอยู่ยากโล เซาะหากิ๋นก็ลำบาก เศรษฐกิจก็บ่ดี ผู้นำก็เป๋นอะหยังฮู้ผีเบา ก็เลยอู้จ๋า ตังพญาเจ้าเมืองก็ โอ้ มันเป๋นจาอั้นกา เออ ก็แต๊โล จาวบ้านจาวเมืองหนีออกไปเปิ้งปะปารมี แล้วก็ตี้สำคัญคือตี้เมืองอุตระ เปิ้นมีพญานาค มีหนองน้ำใหญ่ ซึ่งใค่ได้อันใดก็สมใฝ่ปรารถนา ตางพญานันตราชก็บอกว่า แล้วจะเยียะจาใดดีวะ หมู่เสนาอำมาตย์ ผู้ตี้จงรักภักดี หมู่ว่าพญาจะผิดจะถูกก็น้อมถวายหัวหื้อ แตนตี้จะแนะนำดีๆ ซ้ำไปจ๋ำเปิ้น บอกหื้อเปิ้น มีวิธีอี้ก่า เซาะหาผู้กล้า ตี้มีเตจะฤทธี ไปฆ่าหรือว่าไปผาบ ไปปราบเอาอันพญานาคนะ ถ้าพญานาคนี้หรือบ้านก็เอามาไว้บ้านเฮาเพ่ ถ้าพญานาคนี้บ่มี ก็บ้านเมืองเขาก็จะเดือดฮ้อน จาวบ้านจาวเมืองเขาก็จะปิ๊กมาอี้หรอก แล้วจะเยียะจาใด ก็ลองประกาศหากะ ก็เลยหื้อเสนาอำมาตย์ไปปกป่าวข่าวสาร ไปประกาศ จ๋นกระทั่งมีพราหมณ์ผู้นึ่ง ถ้าจะอวดเก่งอวดกล้าเนาะ ว่าตั๋วเก่านี่จบตะไหลเปตมา มีสิปปกูลมนต์ยำดี สามารถตี้จะปราบปรามพญานาคนี้ได้ ก็มาฮับอาสา เมื่อฮับอาสา ตางพญาเจ้าเมืองนันตราชก็ ไปเต๊อะ ไปเต๊อะ ถ้าปราบได้ อย่างใดได้ปิ๊กมาจะมีรางวัลหื้อ ตางพราหมณ์เฒ่าคนนี้ก็ฮับอาสา แล้วก็ดั้นด้นไป ไปเถิงตี้หนองน้ำ ก็ไปเป่ามนต์อย่างต่างๆ ใส่ลงไป น้ำก็ปุ้มเปื้อก ปุ้มเปื้อก พญานาคอยู่ตังลุ่มก็ เอ๊ะ วันนี้มันเป๋นอะหยังนี่ น้ำหยังยึงยั่งยึงยั่ง มีใผผู้ใดมาเยียะหยังกา จ๋นกระทั่งเยียะได้ก็แห้ว พญานาคฮู้ แต่บ่ขึ้นมาเตื้อ พราหมณ์ผู้นี้ก็ เอ๊ะ เป่าจ๋นปอหมดไส้หมดปุง อมพวด อมพวดจะได้กั๋นหยัง ยังบ่ขึ้นมาเต้าบ่าเดี่ยว ก็กึ๊ดใจ๋ว่า เออ มันค้างยาลูนี่ ยาบ่ได้ใส่เตื้อ มียามนต์ มียาสมุนไพรอย่างเนี้ยใส่ ก็เลยไปเซาะยา พญานาคพอฮู้ว่า เอ๊ะ น้ำมันผิดปกติ ก็เลยขึ้นมาผ่อลอ มันเป๋นหยัง โดยแถลงเปตเป๋นมนุษย์ เป๋นคน นั่งอยู่บนขอบหนองน้ำ จะผ่อแล้วมันมีอะหยัง ใผไปเยียะใดมาจาใด จ๋นกระทั่งพราหมณ์ปิ๊กมา มาหันใส่ บ่ฮู้ว่าเป๋นนาค ก่ำลังจะถามกั๋นอยู่ ก็จบลงเหียก่อน วันพูกค่อยฟังกั๋นต่อว่า อะหยังจะเกิดขึ้นระหว่างพญานาคกับพราหมณ์ผู้อาสามาปราบปรามนี้ เรื่องราวของนางมโนราปิ่นแก้ว จักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ทุกเจ๊า 6 โมงเถิง 7 โมง มีนัดปบปะกับตุ๊ลุงในวัง ในรายก๋านมรดกธรรมกำเมียง มรดกธรรมกำเมือง ถ้าเมียงนี่ก็เมียง เมียง เมียงมอง เมียงนี่กำบ่าเก่าตะเจ้า เจ๋นป้อเจ๋นแม่เฮาเดียว พวกกะไปเมียงในเวียงในเมียง เกี๋ย แต่เดี๋ยวนี้ต้องอู้มันถูก มรดกธรรมกำเมือง โดยตุ๊ลุงในวัง เปิ้นฮ้องตุ๊ลุงเน่อ ก็เลยต้องจ๋าตุ๊ลุง ความเดียวยังบ่ใจ้เตื้อ ยังบ่เถิง 60 เตื้อ ก็ฮ้องตุ๊ลุงก็ตุ๊ลุงก็ลุงกั๋นเนาะ มันเป๋นหยังอะ วันนี้ก็เอาโป่งวางไว้เต้าอี้ก่อน ก็เดี๋ยวจะได้ตั๊กได้ตายได้อู้ได้จ๋าภาษาหน้าไมค์กั๋น ก่อนตี้จะได้เปิดหน้าไมค์ก็อนุโมทนาบุญ ขอบคุณเน่อ แจ้งในวันตี้ 21 เดือนหน้านี้ ก็จะเป๋นวันครบรอบอายุวัฒนมงคล ครบของตุ๊ลุง 58 58 85 บ่ใจ้บอกหวยวันนี้เน่อ อายุจะครบ 58 ในวันตี้ 21 ถ้าเป๋นยุคสมัยตี้บ่มีโรคระบาด มีโรคภัยไข้เจ็บนะ โป้ วัดบ่ปอ ข่วงวัด ลานวัดบ่ปอตี้อยู่ ญาติธรรมหลั่งไหลกั๋นมา มุทิตาสักการะร่วมโมทนาบุญ ปู๋จากุล ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมกั๋น แต่ปี๋นี้สถานการณ์โรคระบาดก่ำลังเข้มข้น ก็จะจัดกั๋นไป แต่บ่ได้มีกั๊ดมีบัตรหยังเจิญเน่อ ปี๋นี้ใผใค่มาจะมาก่อนมาลุนก็สุดแล้วแต่ บ่ได้มาก็บ่เป๋นหยัง หรือมีจิตเจตนาศรัทธาใค่ฮ่วมก๋องทุนนิธิของตุ๊ลุงตี้เฮาได้ตั้งกั๋นมา 11 ปี๋เข้ามา คือกองทุนนิธิวิสิฐศีลาภรณ์ เปื้อใจ๊ในก๋านพัฒนาวัด สาธารณสงเคราะห์อย่างต่างๆ ดังตี้ดำริของตุ๊ลุงได้กึ๊ดไว้ ก็เจิญเน่อ ปี๋นี้ก็ว่ากั๋นไปต๋ามสภาวะก๋ารณ์บ้านเมือง ก๋องทุนเงิน ก๋องทุนละ 500 บาท ก๋องทุนทอง ก๋องทุนละ 1,000 บาท ก๋องทุนเพชร ก๋องทุนละ 10,000 บาท หรือต๋ามเจตนา ต๋อนนี้ก๋องทุนเพชร ก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพมาจ๋ำนวนหกก๋องทุน 60,000 บาท แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล นึ่งก๋องทุน 10,000 บาท ก๋องทุนเงินก่ำลังได้นึ่งก๋องทุนของแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ร่วมโมทนานึ่งก๋องทุน 500 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ ปัจจัยส่วนนี้ก็สมทบก๋องทุนนิธิดังตี้ได้กล่าวไป ต้านผู้ใดจะร่วมก๋องทุนเงิน ตางวัดก็มอบเหรียญหลวงป้อพระสิงห์คำเป๋นบรรณาการฝากฝังหื้อ ต้านผู้ตี้ร่วมเป๋นเจ้าภาพก๋องทุนเงิน ก๋องทุนทองก็จะได้รับพระกริ่งหลวงป้อพระสิงห์คำ ต้านผู้ตี้รับเป๋นเจ้าภาพก๋องทุนเพชร ก็จะได้รับหลวงป้อพระสิงห์คำองค์ลอย มอบเป๋นบรรณาการหื้อเน่อ ก็แจ้งความจำนงได้ เอาละเนาะ เข้าสู่โหมดตี้จะอู้จ๋า จ๋าตั๊กตายหน้าไมค์ โอ้ ตุ๊ปี้ทีก่ำลังมาบ่าเดี่ยวนี้ ถวายก๋านต้อนฮับเน่อ มาช้าดีกว่าไม่มาเนาะ เอาละ สายหน้าไมค์ สายแรกเข้ามาละ สุจาดา อ้าว เจริญปอนแม่เลี้ยง ฟังอยู่เด้อ ท่านทูต เป๋นก๋ำลังใจ๋ยามฝนตกยามเจ๊าเด้อ ท่านเด้อ ฮักษาสุขภาพเหียนะ มันฝนตกนะ สาธุ ฮักษาสุขภาพเด้อ สาธุ ครูบาปิ๊กเป๋นก๋ำลังใจ๋เด้อ ฮักษาสุขภาพ บุญปกปักฮักษา เทวดาคุ้มครองเด้อท่านเด้อ สาธุ เจริญปอน เสียงแจ้วๆ จากแม่นาง หรือโยมปี้ทัศน์พิชา สุสิงห์คำ ได้โทรมาเป๋นก๋ำลังใจ๋สายแรกวันนี้ เอาสายต่อไป 0817836540 0817836540 ก่ำลังเข้ามานึ่งสาย ผ่อวันนี้จะเถิง 20 ก่อจ๊ะ ฮ้างเวลาไว้ 7 นาที ใผจะอู้จะเจอ จะหื้อก๋ำลังใจ๋หน้าไมค์เข้ามา ต๋อนนี้ตางหน้าเฟซ โป้ ไหลโละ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  ตางวิทยุลดลง หายแซบไป หายแซบไป มีก่อ 0817836540 ก็สถานการณ์จะนี้ดูแลสุขภาพกั๋นตวยเน่อ เพราะว่ามันยังบ่ส่างซาหายไปเตื้อ เจริญปอน โยมแม่จันดี นมัสการ ฝนตกก่อ ตกแม่ ตกตั้งแต่คืนละ แต่ต๋อนนี้ถ้าบ้านสุยๆ อ๋อ นี่ก็ตกเหมือนกันนะ สวัสด สองศพสวัสดก้นไปเนาะ สวัสดไปเนาะ เออ ก้นไป ตก ข้าว ก้นแบบแจ้งฟ้าแจ้งฝนนี่นะ ฝนเปียก เผาไปเรียบร้อยเมื่อคืนนี่ ปะโต้ ดูต่างหลับ นั่นแหละ เออ ได้มานี่เป๋นเรื่องจริงนะ เฮาก็อู้ไว้หรอก มันฝนตกขึ้นก็เนี่ย แล้วเฮาต๋ายก็โอ้ ฝนทำ เศรษฐี เศรษฐีทำบุญฝนตก ยายจกทำบุญแดดออกอย่า สาธุนะแม่เน่อ เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ โทรมาหื้อก๋ำลังใจ๋ เจริญปอน ป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาต้านเจ้าตังหลายเน่อ ฝนตกฝนตึง อยากจะเข้ามาดูมาชม ไหว้สาครูบาต้านเจ้า ตี้จะอ่านพระครูวัด พระครูศิลาภรณ์ วัดวังสิงห์คำเน่อ วันนี้เป๋นวันเกิดของต้านพระครูวิสุวัฒน์ 104 อ่ะ บ่ฮู้เน่อ บ่ได้ยินเปิ้นแจ้ง ขออวยพรหื้อเปิ้นมีความสุขเน่อ ได้ยินตุ๊ลุงยองว่าแต่เจ๊านี่เน่อ อ๋อ ครับ เออ ขอ สาธุเน่อ เปิ้นมีความสุข ป๊นจากอันโควิดทุกสิ่งทุกอย่างเน่อ มีคนฮักคนโหมเน่อ ขอบคุณตี้เปิ้นดูแลรายก๋านเน่อ 104 สาธุ สาธุ อนุโมทนา ครูบาว่าสิงห์เขา หลับ จัดข้าหลับอะ จัดข้าหลับ มันหลับบ่ได้ เดี๋ยวก่อน จัดรายก๋านแล้วฉันก็หลับต่อ สาธุ อนุโมทนากับโยมป้อเลี้ยง เจริญปอน โยมแม่ปราณี เอ้า ว่า ฮัลโหล ฮัลโหล เจ้า ฝนตกเจ้า ก็ฮู้แล้วนะ เปิ้นว่าฝนตกทั่วบ้านทั่วเมืองอะ ก็ว่าสันป่าตองบ่ตก อ๋อ ตกทั่วเนาะ นี่ตกตั้งแต่คืนมา เย็น อันนี้บ่ได้ไปไหนอะ ฝนตก สาธุเน่อ อนุโมทนา เจ้า สาธุ ถวายก๋ำลังใจ๋ สาธุ ถ้าจะบ่ลุกเตื้อ ฟังเปิ้นอู้ออแอออแอ เออ ตะกี้ของคุณโยมปี้หยังอะ ประวินรัตน์ เปิ้นว่าวันนี้วันเกิดของโยมแม่ ใส่บาตรละ ก็ขอแฮปปี้เบิร์ธเดย์เน่อ แม่ของโยมปี้ประวินรัตน์ ถ้าอ่านผิดสุมาเด้อ ตะกี้บ่ตันได้สังเกต หันแวบๆ กำ วันอายุวัฒนมงคลครบรอบวันเกิดเปิ้นตวย แล้วก็ขอหื้อมีความสุขเน่อ หื้อโยมแม่หายจากโรคภัยไวๆ เจริญปอนต้อนรับคุณโยมพิมพ์บุญใหญ่เน่อ ก็เช่นเดียวกั๋น ขอส่งก๋ำลังใจ๋แสงธรรมหื้อโยมแม่แสงปนเน่อ ปันหอมปันหาย อยู่ดีมีสุข ได้อยู่เป๋นร่มโพธิ์ร่มไทรลูกหลานเมินๆ ตวย เอ้า แม่มอนว่าจาใด มาแหละ ไอ้ตี้ว่านี่ เขาส่งไปเมื่อใดก็ได้เหรอเจ้า ก็งานจะมีเดือนหน้า อุ๊ยหม่อน ฮะ งานจะมีวันตี้ 21 เดือนหน้า กะว่าสิ้นเดือนนี่เหรอ เออ สิ้นเดือนก็ส่งไปเนาะ ได้เลย จ้ะ เออ สาธุเน่อ เจ้า แม่หม่อนจันทร์คำ แสงบุญ เปิ้นร่วมทำบุญมุทิตาอายุวันเกิดตุ๊ลุง หนึ่งกองทุน กองทุนเงิน 500 บาท ขออนุโมทนาตวย อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ เข้ามาร่วมกั๋น โยมพิมพ์ก็เตรียมไว้ตวยเด้อ แฮปปี้เบิร์ธเดย์ตุ๊ลุง วันตี้ 21 เดือนหน้านะ แต่ปี๋นี้ก็ไปต๋ามสภาวะก๋ารณ์เน่อ วันนี้มีหกสาย สายตี้เจ็ด คงจะเป๋นสายสุดท้ายก่อ เจริญปอน ไหว้สาครับ ท่านพระครู เอ้า จากไหน แม่ปูคา สันแปง ว่าใด ฟังท่านพระครูอยู่เด้อ สาธุ แล้วเดือนหน้าเอามานึ่งต้นเน่อ ก้ากั๋นทำนะ กั๋นทำตวย วันเกิดตวย ก๋ำลัง วันนี้จะได้ไปเหรอ ใน วันนี้จองไว้หมดละ สาธุ อนุโมทนาเน่อ ไหว้สาครับ เจริญปอน อันนี้ฝนตก อ้าว เจริญปอนจากลำปางหนา โอ้ ลำปางได้โทรหาอยู่ดี ฮะ ได้โทรหาแต่ฟังตลอดอะ กะเปิงฝนตกอะ กะวันเนี้ย บ่ตกเลยลำปาง แฮ่บ้านผมอะ ถ้าโทรมาหาตุ๊ลุงเจือๆ รับรองตกอะ อันนี้ได้บ่ฮู้กี่ปี๋ ก่ำลังโทรมาวันนี้ อ้าว ขจายเร่ง เวลาหมดแล้ว เร่ง ว่าได้พ่อง เดี๋ยวกันก็คงจะได้ปะกั๋นอยู่เนาะ เออ เดือนหน้า เดือนหน้ามาปะกั๋นเน่อ ครับ ครับ วันเกิด ทีแรกก็ไปลงตู้สองกั๋นก่อน เออ สาธุ สาธุเน่อ อนุโมทนา เอาละเนาะ เวลาหมด หมดเวลา วันนี้ก็ขอนำรายการจากทุกท่านเนาะ วันนี้มีสายบุญโทรศัพท์เข้ามาวันนี้ ลดลง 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 สถิติหายไป หายไป วันนี้มีแปดสาย แปดคน มีเตวบุตรเหียกี่ต๋น เตวบุตรเหียสองต๋น สามต๋น เตวดาเหีย สายตี้นึ่ง โยมปี้ ทัดพิชา สุสิงห์คำ แม่เลี้ยงนาง สายตี้สอง โยมแม่จันดี วิสุทธินันท์ สายตี้สาม โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สี่ แม่ปราณี พยัคฆไคหพล สายตี้ห้า แม่หม่อนจันทร์คำ แสงบุญ สายตี้หก โยมจากแม่ปูคา สายตี้เจ็ด โยมป้อถาวรจากลำปางหนา ตึงหมดตึงมวลวันนี้ เจ็ดคน เจ็ดสาย สาธุเนาะ อนุโมทนา โอ้ ก๋ำลังใจ๋วันนี้มีเจ็ดคน วันนี้เวลาหมด หมดเวลา ตางเฟซบุ๊กเข้ามาบ่าเดี่ยวนี่หมดเวลาปอดีเนาะ ป้อเลี้ยงสุรพงษ์ บุญฮักษาเหมือนกั๋นเนาะ ก็อุดแต่พ่องเล่นพ่องเซียวกั๋นยามเจ๊า วันนี้เวลาหมด หมดเวลาเลยมา 2 นาทีละ ขอกราบสุมาอภัยตวยเนาะ ก็ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเนาะ กับครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊ต๋น แล้วก็ญาติโยมศรัทธาตวย ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง